โอ้ดาตมิรอมยายเย็นเลสกาอปายตะเสนิตเตยาเดตนาโดติเนญะตะวะตะเวนคันนาโกชุโพนะทะคินชินอมยะพะยายมหากรุณากงโกอายุยุกาติจุภะโสอะโดวนะนาปะนามะอะดีตะกาถาโกยุสุปูโซจิมสัตติญญายะอะยอกัปปะโกติหิปิยะตะมิยังกาลังกะรอนโดดิดุกะรานิ ခေရံကတောနောကဟိတယာနာထောနမောမာဂာရုဏိကတတတယောနာထောဝိတိယမြာစွာတတဝါဤသံသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာချင်းရှင်တော်မြတ်ဖျားသည် ကဗ္ဗကောတိဟိပိဂရေကဗ္ဗအေတ္တတင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံယိတ္တတိုင်းတာဖော်ပြခြင်းမှာမစွမ်းနိုင်ပါသောကာလံလေးအတ္တိချေသိဏိကဗ္ဗစီကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးသာအတိဒုက္ခရဏိယဥစ္စာအသက်ချင်းလဲအင်းသာ မေတ္တာကြီးမှာသမိသာမြင်တထားစနေဆွေမြင်းကြီးဟုကျက်တိထဝေငါးသက်အစုအလုံးခဲရင်တော်မူတော့ကိုကရွန်တော်ဖျက်စီဟန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်ဖြင့်ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလည်းရဲ့နှလုံးစိတ်ဝန်ကိုရောဤပင်မှန်ခြင်းတို့ကတောဝတနာချင်းခမ်းများစွာရောက်တော်မူခဲ့ရစာလေသည် မဂရဏိကတတတဝမြရင်ဝေသံကိတုတနာချစ်ခင်မဂရဏရှင်ဖြစ်တော်မူသောတဏ္ဍနာတတဝိနယမြာစွာတတဝါဤသံသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာထုရှင်တော်မြတ်ဖျားအာနမောယုတိပြောင်းပြောမန်ကိုလျော၏ ကရောယောကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မတူဖြစ်ပါစေတည်းဘုဒ္ဓသမီးတော်များ၏ရှင်တွင်စကားအပိုင်း၂၂ဒီကနေ့၂၂ပါးမြောက် စိတ်တာထေရီမအီရှင်တွင်စကားကိုမှတ်တမ်းနိုင်ရထားရအောင်သူဘဝဘယ်အနေစပြီးတော့မှတ်တမ်းတင်ခဲ့တယ်လို့ဆိုရင်ဒီကဘာကနေနောက်ဆုံးပြန်ပြီးရေတွက်လိုက်တဲ့အခါ64ခုမြောက်ကဘာအဲ့တော့တန်မြာဆိုတာကဘာပေါင်းမြောက်များဆိုရှေ့ကြခဲ့ အဲ့လိုရှင်းကြတဲ့ကမာတွေကိုဘယ်လိုလုပ်ပြီးတော့တွက်ထားမလဲလို့ခိတုံတွေကစဉ်းစားကောင်းစဉ်းစားမိလိမ့်မယ်။ရသော်ဘုရားသခင်ကိုရောမြတ်ကအတိတ်ကိုပြန်ပြီးတော့သိနိုင်တဲ့ဥပ္ပိနိဗ္ဗာန်လို့တတိညာလို့ဆိုတယ်။တမာရိစွမ်းအားကိုအသုံးချပြီးတော့ဖြစ်ပေါ်လာတဲ့အတိညာတမျိုး။အဲ့ဒီအတိညာတမျိုးဟာတကယ်ဖြစ်ဖြစ်ခဲ့တဲ့အရာတွေဟာ လောကမှာတကယ်ဖြစ်ခဲ့ပြီးတော့နေတဲ့အရာတွေလူတွေရဲ့တဏ္ဍာမှာမှတ်တမ်းတင်နိုင်စွမ်းမရှိလို့ပျောက်သွားတာတွေကအများကြီးပဲဒီဖြင့်အတိတ်ဘဝတွေကိုမပြောနဲ့ဒီဘဝတွေမှာတင်းဒါယာရီနေစဉ်ရေးမှတ်တဲ့လူရှိတယ်လို့ဒါယာရီနေစဉ်ရေးမှတ်တဲ့လူလည်းမရှိဘူးအဲ့ဒီထဲမှာဒါယာရီတဲ့မှတ်တမ်းတင်ထားတာဒီပင်လည်းမပျောက်သွားတာတွေအများကြီးပဲ မတမ်းမတင်မဲနဲ့မေးပြောက်သွားတာတွေကပိုလို့ပဲများတော့အကုန်လုံးပြန်ပြီးစဉ်းစားနိုင်ပြီးတော့သိရှိနိုင်စွာမရှိကြဘူးမနေ့ကအဖြစ်ပြက်တစ်ခုတောင်ဒီကနေ့ပြန်စဉ်းစားလိုက်မယ်ဆိုရင်လုံးစိတ်ပတ်စိတ်သိချင်မှသိလူတယောက်ကဘလောက်ပညာကောင်းတယ်လဲဆိုတာကိုမနေ့ကဘာနဲ့စားတော့မှမေးလိုက်ရင်တောင်မှပဲကိုလိုလိုဒီလိုလိုဖြစ်သွားတတ်တယ်တကယ်မစားခဲ့ဘူးလားဆိုစားခဲ့တယ် သို့တော်လည်းပြန်ပြောနိုင်လားလို့ဆိုမပြောနိုင်တဲ့လူတွေအများကြီးရှိ
เอ๊ะตัวเส้นตัวเมียดีจ้ะนิสเน่เนี่ยตมารีโกเล็กเช่นอยู่ไรเนี่ยครับไอ้ตมารีสร้างอาเนี่ยเราจ้องจังกูจีเลิฟเป็นส่วนกระบะบ้องเต็มที่ที่อ่อนที่ไหนส่วนสิครับตัวเด็กปกุไรนั่นเลยส่วนพยายามจะมาเอลูกที่สวัสดิ์เส้นตารีปุตตะมาที่นี่เนี่ยเดียวเส้นตารีปุตตะมาที่เนี่ยไอ้กันดาวก้าวสุดฟังเงียบเช่น ตุปารมีเชียร์เลยเชียงคากระบาบ้องมาตัดติ้งเชียร์เนี่ยกระบาดตัดติ้งปารมีเชียร์ตัวที่ตัดติ้งเชียร์สุดละไม่ยิ่งไม่ได้ไหนนะแต่ข้าจงงานเดือดสุดเนาะตัดติ้งเชียร์สุดละไม่ยิ่งได้ไหนนะเขาตัวเราจะเจอไหนจะลาลุยจะลุไม่ยากเลยกระบาบ้องอ่ะจะคู่ลุตั้งมาตั้ง พยายามจะสูญเนี่ยจะสูญจะมาเรียกอะไรเปล่าจะเอาอะไรสูญยึดดั้งลุ่มยาลุเอรีเยดั้งลุ่มยาเนี่ยยาวุติเต็มเชื่อมมันมัดฮะเอรีเต็มเชื่อมันเนี่ยบีเยดั้งลุ่มยาละก็บาดตัดเต็มเยดั้งลุ่มยาละก็ตะคุเอรีดูอันนั้นเจ้าเนี่ยเนี่ยก็บาดยี่ดีชัดเจียวบีรู้มาตัวบารมีดีเจียบีรู้ ก็รู้มาปุ๊บแล้วเนี่ยใช่ไหมเอ็งก็ตาวก้าสุดเอ็งจะจีมาเลยยังยังดูอยู่ยังสิเพราะยามเมื่อก่อนเราเชื่อในส่วนสิ่งเด็ดส่วนตัดที่สิเอ็งรู้เช่นนั้นปุ๊บแล้วฮะตัวผมว่ามาดังเด็กเป็นเช่นนี้ก็ว่าจะเป็นตัวบารมีที่เกเรก็เราสิจาร์เรบัวกูที่ว่ากันเนี่ยวิ่งเอาจังจังสิลุ่ยสิเพราะว่ากันตัวสัตว์เดินหลังเกเรสุราบุ ที่ไหนจะสิเด็ดที่หัวใจเราตู้ปะเล่นแล้วมันมีอยู่หรือที่รู้เปล่าเด็กเป็นเช่นนี้ก็ว่าจะเป็นหัวใจเราเล่นแล้วมันมีหรอไม่เปล่าตัววิ่งแต่เราจะชาลุไม่ได้ในท่าไม่ยอมทุกคนพวกเราเนี่ยสวดจารุสวดอาจิมาเลยตมาดีเดียสวดอาจิมาลาเลยเนี่ยนี่เนี่ยเนี่ยสวดพิจารณา เลี้ยงเป็นเช่นนี้ก็ว่าจะเป็นบารมีเชื่อกันรับเช่นนี้จ้ะเลี้ยงเป็นเช่นนี้ก็ว่าจะเป็นหัวเลยเว้ยตีในเลยเลี้ยงเป็นเช่นนี้คู่แฝดกูเลยเว้ยไล่ก่อนเลยสิที่เราจ้องจัง trace ไล่เนาะเราจ้องจังบีร์เตลอนซ่าซาลุสินด้วยถ้าตมารีสวาอับเราชี้เลยสวาสนาชีบเนาะเอรุยานะบอกเลยพยายามจะรอสวาซ่า อ่าลองกูจีมาเลยปกุฎิพี่น้องจ้ะเด็กว่าเลยอ่าลูกมิมิโกรายเนี่ยเด็กว่ากูที่อาจารย์ตุ้มยาบุเนี่ยเด็กว่าเด็กเอ็งรู้ตีเรนยามาทุกชามุริก็จะชานามุริสิแต่เนี่ยที่ลูกน้าจอมจันทร์นี่เด็กกูตีไหนสอนสิ่งละฮะพระบาลามาเรียนสิ่งละฮะลูกสาวยศวิยาตาลนามาเรียนสิ่งละมาบุ เอเดียนเองก็พยายามบอกเองว่าบอกอะไรดีแต่ว่าถ้าเช่นเสนอเช่นในปกุฎิเลยเว้ยที่ไหนสอนสิจ้ะเนี่ยก็ต้องตัวมาเป็นดีเนี่ยช่วยในเรื่องเลือดสูรุสิยุคนั้นสุดเลยยุคนั้นนั้นมีอุดมศีลสุดเลยอภิตรมาไม่ใช่หรอไม่ใช่หรอตัวอัตตาสุดเลยอยู่สุรินเนี่ย เตียเจนเตียเจนนี่ด้วยจ้าตัวเราจอมเพียงชิลุสิกว่าลิเซไปตีไหนเนี่ยกว่าลิเซหัวตีอยู่ยากไม่เปล่าตัวกว่าลิเซยังหัวมาตัวมาเชื่อมกว่าลิเซยังที่เป็นจะมาตัวลูลาเชื่อแล้วเนี่ยหัวร้องอ่ะตัวฮะแต่ระหว่างมหัศจรรย์ตัวที่เราอยู่ซาเลยอยู่ซาลีพอลแล้วก็ยี่เดม้ากว่าลิเซหัวยังอ่ะตัวไม่ใช่แก่หัวตัวที่เราอยู่ซาลีเช่นนะ กวาลิสเนี่ยเอาไปจะมาตัวลูลาเชียเลยลูกที่ลูกเจ็ดตัวนี้เนี่ยเพี้ยนละเออตัวนี้เด็กปอลาเรสุเรอยู่ซาลีฮาเลยเว้ยสวามมีเรตติสวามมีเรตติญญาเรปิญญาเรตมารีเรจักอากุลุลเวมาเรมาตามุริยาพิปอนาเนี่ยที่ลูกสุดาก่อนนะตัวนี้ยันสวามยันสวามอันนี้ตัวยาเจงอาบารุสิ analysis of mine and metamorphosis. You can go quite happy thing.
Kwacha se dia ti nai na ha pu bi lo swan pat ti the de lo so so. ပစ္စေကဘုရားတွေကလည်းနောက်ကျောင်းပြန်ကြည့်မယ်ဆိုရင်ပစ္စေကဘုရားဆိုတာနှစ်ပင်ခြေနဲ့ကမ္ဘာတစ်ပင်ပါရမီဖြည့်တာဖြစ်တော့ကြောင့်ပစ္စေကဘုရားတွေကနောက်ကျောင်းပြန်ပြီးပုဗ္ဗေနိဗ္ဗာန်တော်တိညာနဲ့ကြည့်မယ်ဆိုရင်နှစ်အပင်ခြေနဲ့ကမ္ဘာတစ်ပင်ကိုသိနိုင်စွမ်းရှိတယ်သူတို့ဆိုအင်းမြတ်စွာဘုရားကြတော့၄ပင်ခြေနဲ့ကမ္ဘာတစ်ပင်ပါရမီဖြည့်တာသို့တော့မြတ်စွာဘုရားမ
ตัวนี้ก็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 ตัวนี้ก
ตัวเราก็เวรหลันเนี่ยนิทานจาเนี่ยใช่ไหมเนี่ยที่เอากระบาดที่เอาปีนันสวรรค์สิเลยมีเนี่ยได้บอกว่าปีนันสวรรค์สิเดี๋ยวเราดูว่าเนี่ยได้บอกว่าปีนันสวรรค์สิเลยอะไรมาทุกชาติละยานาปุกุริฮะเราเจ้ามุกลุกยานาเลลสุสุติปฏิบัติสุเรข้าวสีนี้จะคุ้มเชื่อเพราะว่าเด็กคือสาบิวราปฏิบัติลูกคน ไอ้ที่บอกว่าเด็กคือส่งตัดตัวเราสุดที่ลูกคนไอ้ที่สุดที่ปฏิบัติสุดเลยอาศัยนี่เนี่ยส่งเลี้ยงกูเนาะข้าวเมลีก็ปีเรามาตัวเราจอมจันทร์เราอยากได้ไอ้เราเลือกทางเราจอมจันทร์เราอยากตัวสุรุรังก์ต้องวิลีเนี่ยเท่าบีหลังชาวนาตัวเว้ยไอ้ที่นั่งยองลีบอกมาชาวมาเพราะว่าด้วยเนี่ยสุดที่ปฏิบัติเยอะด้วยมาพิเศษเพราะว่าชีวิตเราที่ไหนจะเสีย สุดที่บริบูรณ์ลุกไปก็ตัวลุกยากก็สูงเส้นได้ไหมเราจำเป็นสาวเนี่ยสาวที่อาจจะเอารูปมาดูจีจันเนี่ยเอาพักกันเนี่ยจอดที่ดูยากเนี่ยลุกสูงยังสาวอาจจะมาดูยากลุกสูงนะบอกสาวที่จันเนี่ยมาได้ยูที่ดีเรียนเส้นทางสิเนี่ยบอกกูเลยว่าที่ ไอ้ที่ว่าเรามาดูภาพสิแค่เรื่องสุรากูยาสุรากับยานีฮอบเยอร์เรตัยมันดังถิ่นทาร์กูแต่ว่าตัวกูเซนเนตกับว่าเด็กเราจำเป็นสิไรเด็กครับรู้ว่ากูเซนเนตกับว่าเด็กอะตัวว่ามันดังกูที่กูต้องนั่งยาวเลยกูยาวแล้วกูมันดังถิ่นทาร์ไอ้กูเซนเนตกับว่ามาสโลชินตัวสันดาบากาส่วนยี่สิบ เราคุยเช่นนั้นใช่ไหมสิมาบอกเนาะยี่ดีบาลีสุระยามาจีมาเลจีนี่ก็ตอนนั้นมีอะไรโสจิโรปังลองโนบาโรมีดีเสียดีเดปูเรมีดีเสียเขาเช่นนั้นบอกแต่ที่วิทย์แต่ยังยี่ดีพี่แต่การงานตรีท้าจีบอกจังหวะนี้มันได้ตัวอะไรขามาประการยังอุเบกะเบี้ยเงินชัดตั้งบีประการยังอุเบกุตัวอะไรขามิวรุ แต่ที่ท้าจีนเลยเลยเนี่ยมัวมีเงินเนี่ยมาเตะเจ้าหนี้ดิยายตัวยาจะเชนเอามันยึดที่เตะเจ้าหนี้ดิพี่ตัวนี้เปล่าเลยมูดิล่ะที่ลูกศิษย์บอกกูที่นี่คือเอวีมีจีดังว่าเปล่าเลยสิเนี่ยเดนยาเรียยึดเองแล้วตั้งท้องมีเงินเลยจีนเนี่ยจันเนี่ยยาเรียไปลูกกับมันพี่ตัวเรียนยาเรียรู้พี่ละกันเปล่าเลยมูสุล่ะเป็นขนาดยาเรียธรรมดาท้องสันได้ ถ้าเราเปล่าเลยนี่เดียร์ยาจีดาพิมพ์เปล่าเลยมูเรียนสิโลเกชันของที่บูชาไม่รู้ว่ากูเรียกกี่สัตว์กูบอกเอ้กูจะเจ้าว่าเด็กกะที่สิ่งต่างๆมาอัลลอฮ์ลุสลามะอันนี้ต้องมีดูว่าเอริสันดาบากาสุเนี่ยกันจีบตัวบาปชิกะเราสุกินนบีมาชิกะ กินอะไรกินอะไรกูคุกเข่าดูเรียร์ชามด้วยรับบาปเดียวมิติเก็บบาปทุกคนมิติเก็บบาปสักองค์ยังไม่มาได้สิถึงแก้มสิวถ้าเราโลกามาตรวจวารีเปลี่ยนไปตัวอะไรสักไดโนเสาร์หรือบาร์หรือยูเจนิกูชาตุนิกาตรวจวารีโลกามาไม่เปลี่ยนไปตัวอะไรสิเอ้ากินอะไรกินอะไรสักอะไรเลยอากูรู้เปลี่ยนไปตัวอะไรอยากชนิดเดียว
Niti keba lo dulu abjoni sija mono cokono. E nganga seza dire maru saji sewe ro maji mese kene raro kene riro swashi. Dulu a lune do dure tongoji lune dulu. E de chu sauri maro jiro. Luka na gune miengong lo tilu le jira dure. Luka na gune. แต่เราเอาเฟซบุ๊กเดทด้วยอะไรเดี๋ยวไอ้ปงนี้เนี่ยเขาลำเขาลาเราไม่ได้อยู่บ่เนาะมีอยู่ส่วนอ่ะที่เราไปยิ่งจะตัวทุสานอะไรชิดอ่ะโอ้ตัวทุสานเนี่ยเจ้าตัวเนี่ยบ่ลาเนี่ยไอ้เรื่องลูกมีอยู่ดีกว่าที่กบ้าจีมาตัววันนี้ฮะที่อันนั้นลองกูมีอะไรอ่ะกูเกี่ยมา จีเมสโลชินพอดูได้ใช่จีเมสโลชินนั่นจีโอโซเดไวน์ไลค์กูจีจีแล้วอันนี้จีไลเมสโลชินตัวอีสานนี่มีอยู่สองยาวดีก็แต่แกกูเฮสแตงก็ติดกูสั่งเลยยาวดีเลยด้วยอ่ะเนาะยันนาอารมณ์ยามยันนาเวใจเวกีตาปงแสงพอท่านอะไรตัวสั่ง เราจะเอาระบบจะมีพอได้ดูดีสิ่งสิ่งเหล่านี้สามีเป็นปงสังฆ์ละตัวเอ็มยาวสุดเลยนะลุงยาวกว่านี้มีอุปสงค์นี่นะทุรุสังฆ์ยาวดีไอ้เทมาสุนีตุยตุยนี่ฮะก่อนน้องทุชาเด็ดยาวปงสังฆ์แต่เราโลกมาแต่เราอาริสุระกูเนี่ยได้จากคุณเนี่ยพี่เราไม่อยากอู้เอ็มดามาไม่อยากเลยแต่เราอาริสิแต่จะว่า น้องกาจีมาไม่ใช่ในนาสุราโกไม่ด้วยเดียร์ดาสีเลยไม่ใช่ในนาสุราโรเปียวลุมิอันนั้นคือเสด็จสุเรเทริมาตุยเอกวาสาจังเปียงเปียงเปียวทาร์เรเทมคูเซนเนลิกวามยามาร์เรสันนบากามีนามเกินเดริมาพิเตอันนี้เกินเนียเกินเนียรู้สุราเพื่อใช้มาสีเดียร์ลงมือ อาตมาเมียนเลทมาสีดีเลยทุกคนเกณฑ์ยาเกณฑ์อาตมาเมียนเลทมาแล้วเด็กคนนี้ทำไม่ได้มีเรื่องอะไรสิตรงกันดูสิครับเจ้าเรื่องเด็กเรื่องลุยเอป้าตาสกาวเจ้าเรื่องทำยามาป้าตาเราหุ่นมองเนาะแล้วบ้าตาสกาวเด็กคือตรงลุยเอเจ้าเรื่องเจ้าเรื่องพอเรื่องดูสกาวเจ้าใจยังไงมาเจ้าเราอุ้งสระ ดูเรื่องนั้นเดียวกันดูมีอะไรก็มาหอบมันมันเปลี่ยนมีมาดูเนาะคือว่าเราสุดสุดเปลี่ยนสูงมีมาดีสูงสูงเลยดูสิครับผมจะเอาสักแต่เรื่องดูเรื่องนี้สิครับมุตตาวาระลองโมนี่เลยดูที่เปลี่ยนมาดูสุดแล้วมันน้องมันดูสิครับดูเรื่องที่มันกันเปลี่ยนเลยดูสิตัวสาระ อันนี้ไงนี่เราพิสูจน์ไม่ได้เปลี่ยนมามุดามากับมาปาลิงามาช้อนสูนั่นเราก็อ่อนเปลี่ยนใจสิจ้าโอ้แต่เราเกณฑ์ยาเกณฑ์ยี่เรียกเรื่องบูดาสกับเปลี่ยนมีมาสูนเลยลูกว่าเราจะทำมาสูนสูนอ่ะตอนเส้นทางเสียก่อนเนี่ยชัดขึ้นไหมเนาะเอร่าเป็นมาปาเราสูนเอ็งกูจะดีกันยามที่สกาวสูนทันสิดูสกาวเปลี่ยนไม่ใช่จ้าวูเรเปลี่ยนจะต้องเลี้ยงเปลี่ยนมีมาสูนเลย แต่เราเปลี่ยนไม่มาสู้เราตัวมันเปลี่ยนจากอุลุสราชีเอร่าตัวจะใช่หนึ่งละสันนิบาตการมีตัวเรามาเกณฑ์ยี่มาว่าเจ้าหน้าเรือที่จะไปเอามาใช้ในเรือพิเศษกับเราตัวเราเสนอว่าเราตัวเรือครับเอรีสันนิบาตการมีการใช้มาเลยจูเวนีฟาวเนี่ยจูเวนีก็เป็นเนาะเป็นเมรีคูบีเราพิเศษกับเราตัวผู้ส่งเกิด จูบันเนี่ยผู้สอนเราจะได้สอนตุสิเทมาดราบเอาเราดูได้ผู้สอนเอริจูบันเนี่ยผู้สอนที่จะเจ้าดีจีนูเรสติที่กุดูกามุเยสวาอันเนี่ยตัวนับยี่ยาวตัวเนี่ยตั้งแต่ยามาเลยเว้ยที่กุดูการอ่านเรื่องสั้นเลยไปรอน้องสมมาก็รู้ว่าบูดาเป็นนามุเรคียาวเด็กขาดจารอภาษาจูมิโอมาคาปติ มหาตาลาลูกคนที่กำลังมหาตาลาลูกสุระตามมาอย่างเว่
เลทอนนัวมวยยองยีเวตาเนี่ยตะมวยเนี่ยปกติไอ้เราก็ขาปฏิโนขอไอ้ขาปฏิเนี่ยมาฉันน่ะจวนว่าเรามหาตาละแต่ที่นี่เนี่ยเปล่าไม่สิจวนว่าซึ่งฉันน่ะซึ่งก็คัตติยะมหาตาละตุเรเนเนเอาจ่าล่ะเพียงมะมหาตาละตุเรเอาจ่าล่ะจ้ะเรากาปฏิมาตาละรู้ซึ่งฉันน่ะจวนว่าเนี่ยปกติโหชิเคกะไอ้เรื่องเส้นไล่ ลูမျိုးไล่ตําแหน่งท่านน่ะสิเนาะตัวหากาบดีมาตาละตะเทမျိုးมาอမျိုးตมีဖြစ်ป่ะเอริลุราชจุติมาตะเทตมีสัวสุဖြစ်แต่เฉยนี้นะสวะพระยาตะเกณฑ์โกรธเนี่ยพระพิตรยกปีในนอกมาอิติวิตนะတော့มิกราโหมมาตะวะสัจจะเตียงพอพอปีในนอก ตังค์ปีเปสาวกีฤดูยตะอมุปิฤตอปองเตยองเยฤดูจุติยะยะปีฤดูครับยัสสะพะยาเปเปลี่ยนจั่วลาละรองอุรุเวลาเปกุเปลี่ยนอุรุเวลากะนี่ปียะเตตะทองโหฉุบปีฤดูราชจุเปกุจั่วไอ้ฤดูราชจุเปจั่วรอท่านน้ออุเยเปกะนี่ปีฤดูยัสสะพะยาโหโจซูมาเปมิตาระเมญีอุส่งปีฤดู ยศพระยาโหต้อยออกตุ้ยส่งโจสู่จ้ะเรไอ้หลูโจสู่นี่จ้ะเรดีป่วยมาเปมิตาระเนี่ยดีหลูตะตองหลอกก็ปัตตะบันဖြစ်သွားเอ้อเนี่ยยศพระยาနောက်တည့်ရဲ့ราชจุမျိုးတဲ့ကိုဆွမ်းခံဝင်လူတွေကဘုရားဗုဒ္ဓမာဆုံးအချိန်ကြွတာဖြစ်သည့်အတွက်ကြောင့်လူတွေကအလုံးကုန်များမျိုးတဲ့ဝင်မို့ရလူတွေနဲ့ပြည့်ညက်ပြီးတော့ လမ်းပေါ်မရလောက်အောင်လူတွေကဘုရားကိုကြိုးဆူကြတယ်အမတန်မှကြီးမားတဲ့လူတို့ပိဋကတ်ချင်းနဲ့မြတ်စွာဘုရားသွားမဲ့လမ်းအဲ့လိုဖြစ်တရားမင်းကိုယ်တိုင်ဆင်းပြီးတော့လမ်းရှင်းပေးရအဲ့ဒီအချိန်တော့နော်မော်တော်ပြီးကဲတော့မရှိဘူးအဲ့တရားမင်းကိုယ်တိုင်ဆင်းပြီးတော့လမ်းရှင်းတာဘယ်လိုလဲလမ်းရှင်းတော့ဆိုတရားမင်းကလူတွေတဲ့တာတဲ့ကျုပ်အစင်းဖန်ဆင်းပြီးတော့တကယ်ကိုချုံမလှပါတဲ့ လူငယ်အရောင်ဖန်ဆင်းပြီးမြတ်စွာဘုရားရှေ့ကနေပြီးတော့တန်ဃာတွေရှေ့ကနေပြီးတော့လမ်းရှင်းပြီးတော့သွားတာသူ့ရဲ့အစွမ်းတကောကြောင့်လည်းလူတွေကဘေးကိုဖယ်သွားကြတယ်ရုပ်ကလည်းအမတန်ချောသေးအတွက်ကြောင့်သူ့ကိုငေးကြည့်ရင်ကနေပြီးလူတွေကလမ်းရှင်းသွားကြသူကိုယ်တိုင်ကလည်းသူ့ကိုလူတို့ပြိတ္တာကြီးကဟဲ့ချောလိုက်တဲ့ဒီကလေးဘယ်သူဘယ်ကလာလာတော့နဲ့တခါမှလည်းမမြင်ဘူးလို့ပြောတဲ့အခါသူက မြတ်စွာဘုရားရဲ့တပည့်တော်ကဖြစ်ပါတယ်ဆိုတာကိုကြော်ညာပြီးတော့သူ့ကိုမေးစိုက်ခြင်းငါနေပြီးတော့လူတွေဟာလမ်းမေးကိုရှဲသွားတယ်အဲ့လိုနဲ့ဒါဆိုမျိုးတဲ့ကိုရောက်တယ်အဲ့ဒီလိုမြတ်စွာဘုရားပထမဆုံးဒါဆိုကြည့်တဲ့အခမ်းအနားမှာဟောဒီစိတ်ဓာတ်ထေရီလောင်းတရားတထေသမီးဟာပိယိတ်တထေမှာပါတယ်တဲ့ပါတဲ့အခါမှာသူကအလုံးကိုချီးနှူးတဲ့တရားတရားတွေသူများနဲ့မတူအောင် ญาติบ่มาชิญูตราสิทธิ์อลนผิดแค่เลยรู้สึกเออแล้วอลนผิดพี่แล้วนอกไปมาพญาง้าวะเหมี่ยวได้เฉยมหาวิสาติกอรมีรู้ภิกขุแลกขันขึ้นอยู่ไล่ได้เฉยมาอมยุตมีเนี่ยตาธนาบองวินลาไล่จ้ะพี่เรดอกอรมีผู้ชื่อได้ตากวินเมนตมีดิอมยุบองตมีดิ ตาธนาบองဝင်ရောက်ပြီးတော့လာတဲ့အခါသူလည်းပဲตาธนาบองကိုအသက်အရွယ်ကြီးတဲ့အခါဝင်ရောက်လာခဲ့တာဖြစ်တယ်ပေါ့ตาธนาบองရောက်လို့ဘိက္ခုနီမဖြစ်လာအဲ့လိုဘိက္ခုနီမဖြစ်တော့တရားဓမ္မကျင့်ကြံပြုကုန်အထုတ်တယ်နော်တရားအထုတ်တယ်ဆိုတချို့ပုဂ္ဂိုလ်တွေကလွယ်လွယ်နဲ့ရတယ်ချို့ပုဂ္ဂိုလ်တွေနှစ်ပေါင်းများစွာအထုတ်တယ် တယောက်နဲ့တယောက်မတူချင်ဘူး။နှစ်ပေါင်းများစွာအထောက်အကူ။သူလုပ်ခဲ့တဲ့ကုသိုလ်ကောင်းမှုတွေကလည်းကြီးအောင်။ကိန်းနေကြီးဘွားတော့ကကျူပန်းလေးလှူခဲ့တဲ့ဟာကနေသူကဒီဘဝလမ်းကြောင်းထဲကိုရောက်လာ။ရောက်လာတော့ကြည့်ရတာသူ့မှာကုသိုလ်ကလည်းသိဉာဏ်များစားစားကြီးမဟုတ်လား။သူတို့ကံကောင်းတာဖျားပွက်နဲ့အချိန်နေနဲ့သူဂျုံတွေ့ပြီးတော့မြတ်စွာဘုရားနဲ့ဆုံတွေ့ခဲ့ရတဲ့ကံကောင်းမှုကတော့အလွန်
เออไปกูนี่มาชื่อยาวละเด็กเขาตุเดียร์มาดิที่ไหนมีกูอัดเอาได้ต่อยาเจ้ามาตัวละปีละจ้องจ้องนี่ดิจ้องจ้องนี่ดิบอกมาเจ็ดเจ็ดปีละตุเดียร์อัดเอาได้เออเรื่องตุเดียร์อัดเอาเองอะน้าสาวน้องตัวเด็กชีวิตอดีตยังยันต่างนั่นหรอกที่สาลีบ้านกูไม่ได้ไม่เอาเกิดท่าเลย อวิชชาสุเลยไม่ใจกูตัวเชื่อเรื่องเปล่าเลยไงบ่สุเลยว่ายานักสุดที่ไม่ได้รู้สุเลยอวิชชาพงเกลือก็อามาเดียร์ก็พงเกลือทารีด้วยจ้ะอามาเดียร์ก็มันมีนายาบุลุสุเลยไอ้นี่มันมีนายอมพงเกลือทารีอวิชชาอดีตยังสอนอาเนี่ยเพี้ยชาเลยจ้ะเพี้ยชาเลยในเนี่ยเส้น วิปัสสนาญาณเจียนนะเตยจีเด็กครับที่เราอยากละเอานะเราตัวเย็นเรื่องสังขารนี่เนี่ยเปลี่ยนไปแล้วเจ้าท่าเรื่องสังขารเนี่ยเช่นเช่นนี่เลยตู้บอกว่าเอ๊ะเกิดชงไหมตู้เย่ขณะกูอันนี้ท้าว่าทุกพอไปแล้วตู้เป็นรู้จิตใจอะไรสุราหูเช่นแบบอะไรสังขารนี่จะคุ้มไหมเกิดสาบิคอมมิกิติกาคิดลานาพาลาทุกข์ แต่เวลียาแล้วตัวจะมาเยี่ยนจะลองกอมุอาตาเย่เนบาลุเป็นเนเป็นเนกิติกาอาตาเย่เนบาขันช่องเป็นเนกิลานะจะมาเยี่ยนเลยมาก้องหน้าบุบาลละเท่าไหร่อาจารย์กูอ่านเนี่ยเอ็งรู้มาจะมาเนี่ยอ๋อยันดียันใด เป็นเพียงลีเนตยารมาดีตุเจ้าสังอัตถุแล้วอาเนบีโรมาจำมาเช่นนี้เลยชาตัวเตียทุเดคตุลันโนบีสุโลชินทันกะมอลุปะคิสามีตองฮุยลีเนลันชาวาเลยจำมาอิมกังลุตองฮุยลีเนตวะอะไรเวลาจีตองฮุยลีทอกอยู่อันนู้นก็เส้นยีเนียยาอ่อนตัวบุ นี่แสดงเนี่ยส่วนงานเส้นเส้นเนี่ยดอกจางเลยอะไรดาวมอสโรดูเรียนเนี่ยเราไอ้ดิดาวนี้บอกมาจะปีอะไรที่อาทุกท่านปัจจุบันอภิรูปียาดาวนี้เท่าเท่าปีอะดาวมอสจะปีนี้สิจะอาทุกท่านเลยดูอะไรลูกที่อาทุกท่านกันตั้งการเต็งนี้คือปีตัวนั้นปัจจุบันสานิโกสิยาเอ๊ะ เต็งอันตรงเดียสิมีอะไรดีจังเต็งอันงานเดียที่อังสิไอ้เต็งอันตรงเดียเด็กนัทเต็งอันสุดาสิเนเน่ลีเด็กบอกไอ้นัทเต็งอันกูเป็นมาช้าแต่ไปเลี้ยวไปนามาท้าท้าไปแล้วตุยต่อยาจังเก็บทางจังเลยมาไทยมีเด็กเดียเท่าเด็กแต่งานเด็กนี่คือเป็นตัวนะ ปัจจการสานิโกสิยาตัวเอกเลวเวนามาเมาแล้วถ้าเด็กอันนี้เวนามาช้าไปเอเดลูต้องใช้มาดูเนวิทยาเท่าไหร่เดลีคัมเบดิมัดดานะตะโมขันดานปะทาลียาจัตโตโมมาเกิดอะไรเจ้าหนี้มาเนียงอันนี้ก็ตุเดียเท่าไหร่เดเตเยดอกวิปัสสนาญาณสว่างอาริทัลลาร์เอกา ที่สั่งเรื่องมาดีเลยเอาไว้จัดเดียอามองดูจิ้วเพื่อชาลัยไหนดีทุกตอนนี้มาสิเด็กกี่ปีได้อาลงหมดตัวเพื่อสิลัยไหนตัวเลยยานาเพื่อตัวเลยดูที่ก็สมบูรณ์หมดเนาะเอรุลูจูจูซาซาดูว่าดูที่ลูกอัดโอเคแล้วไหมมาจันทร์ที่มีเย็นเรื่องสังหารนี่เนี่ยเช่นยังไปคุณีมาเรียนเพียวสุดเลยสิ เราซื้อใช่มาเลยที่การาลีเนี่ยตุเปียวปีเราเพราะว่าเด็กคือส่งแต่ตัวเกณฑ์สาบิคอมมิกิติกาคิลานาบาละเจ้าบัลลาจะวิ่งออกมาหาเราไปเป็นเราไปจะมาอีมะกองกองเราไปอารีเนนีนีแทนดับมอลุบัตคิสามิปะเบจันวิรุยา ตองหุยกลีเนี่ยเท่าปีเราตัวเลยตองช่องยองตัวเลยตองร้องนี่ตองยองนี่บอกมาตองบอกมาตามเจ็บปีเราตั้งการใดนิคิไปดูอ่ะนะ
ปัจจกันสัตว์นิโกสังเตงานนี้นะท่านเตงานนี้อยู่เวลาชาตเวกนี้ก็หมอกหมอกไปแล้วสร้างงูเจ้าสังอาถุไลท่าเดลีคัมเบดีอาจารย์ตะโมขันนังประธานดีอดีตยานิทัลลาได้ค่ะมองดูยิ่งก็เผชิญอะไรไปแล้วตัวกิริยาสุเรศสายเคลื่อนเผชิญไปได้ไหนเงี้ยบาร์เรลุตัวน้าส้มยาสีลาเรอเอาเมียมู ชีสูบีโรอุดรจูเรอันนี้เนี่ยตัวเย็นนึงสักเอาที่เราเย็นตาทาราวมาตาทาราวเช็ดออกเออเราสรุปแล้วตัวเราจะมาเย็นยันเนี่ยตัวเราไม่เลิกกูเราตัวจูซาเราเดชสุดที่เนี่ยพบยากนะเช็ดเออเราพูดเรื่องเดียวเลยที่เราจูซาจะไม่สรุปสิแต่นี่จะเช่นป้อมจัดจัดออกมาไปป้อมเนาะมาเล่าเพลงนี้เนาะใช่ไหมครับจูซาอัตมุเนี่ยตัวอะไรดูดูสุด แล้วเด็กค่ะนั่นแสดงตรงมาเนี่ยพิกุณีมาที่เมติกาเทริมาเยจินเนสกาวน่าเสียงจิตใจอ่ะเมติกาเทริมาสละตัวอะไรกูเสดจะกำลังเดินตัวปูกันกองในรูปย่อไปจัดท่าพูดอ่ะไปจัดท่าพยาเสียงสละเป็นไงที่บอกไอ้ท้อ ตีดาดาพยาเพื่อนเนี่ยใช่ไหมตัวอากูตุกยุบวิญญาณเลยเลยสิตีดาดาพยาเนี่ยสี่ดีตีดาดาพยาปรินิพพานสันตวารโกเวติธาเนี่ยสี่ดีมาเจรนาเรศีเจธาเนี่ยที่ชูตะคุขปัตตะคุตัวสี่ดีเราบูโซเกเนี่ยก็ตาตุข้อมู อะไรพบยากครับเอรุณพุทธกามุจุดีด้วยจ้าตั้งแต่ยาเจนเลยวีน่าสมะขอรมาพุทธาเลเทจาระเขมันน่ามหาตาลาลูกขอเลยเขมันน่ามิวเดกะชั้นมาเจวารุลาภิตอ๋อคนอะไรกับดีมาตาลาเลยผู้ชั้นมาเทียพระเมรุมิวเดมาชั้นมาเจวารุมิวดมีลาบีรับสนุตัวอะไรเว้ยยศวิญญาณ จ้าละเนี่ยคำตราเดียริพิบีโรน้องสมะอันนี้เรียนยาละนะดูเลยเว้ยตาตนาบอกเว้นบีโรเดียเจนตุยเอ๋บอกว่าพิบองอะไรเว้ยคนนั้นก็ไม่จ่าเชริมาเอ๋บอกว่าสะเจ้าเนี่ยขั้นเส้นเลยไหมบอกว่าสุดละแต่ข้าแต่ข้าเดือดเดือดอ่ะอ่ะด้วยเจ้าเนี่ยตุทัดเด็กอ๋อเอาดูเลยเว้ยดูด้วยเจ้าตุจำเยอะเลยคำตุกับป่าเยอะเลย เกษตรปีของมิทุกขิตาทุกขลากระดาโยบนะอันนี้กูจะรู้จีมาตัวตาตนาบอกว่าไงดอกพระอุจิปะชอบนี่เอรุลุยเอาได้ค่ะเกษตรปีของมิทุกขลาทุกขิตาทุกขลากระดาโยบนะดูฮะขณะกูหัวนาดียานานจะมาอีกขณะกูมาหัวนาดียานานเนี่ยทุกขิตาเช่นนี้ เดี๋ยวเป็นหลักเอออะไรเนี่ยเลยกระตายยกันนะอายุอะไรล้นนี่มีอายุล้นเนี่ยสุดาไม่ผิวเลยอายุล้นไปแล้วโอ้ไม่ยิ่งอยู่เลยพ่อยาวไปแล้วสุดเอรุลูโอ้ไม่ยิ่งอยู่เลยพ่อยาวเลยสระดูขันนิสันนี่เลยนี่ทำมาชิดเลยสวยเก่าเลยเด็กเราไปอะไรเนี่ยเราไปแต่ยุ่งจีนะ เราไปขณะกูมาดูคารีมยานี่นี่ดารีกูไม่ทำไปหรอกท่านก็มองลงไปแค่สามีอย่างบีรูบีอาตัวเนี้ยสิ่งเนี้ยโจชองยอบวยอะไรตองวิกลิทเอาไปหรอตัวตัวบีตองมองกูตัวเด็กเลยเนี่ยนะตองมองเด็กอะไรเดี๋ยวสุดเนี้ยคุกิลูกเยอะไปสุดเฟรช แอร์อะไรเนี่ยชัวร์ป่ะเนาะอยู่ในยอดเดือดสุดมันจะในมาไหม ดาวมอเตอร์ไล่ลุ่มยิ่งเรื่อยๆเอาไว้ก็เรื่อยๆจริงๆยะที่เขาเรียนอะไรชูไล่ชาอะไรอะไรครับสิ่งส่วนอาร์ยก็เรื่องอะไรนะพี่ทุกคนดูดูเป็นเรื่องอะไรสิ่งส่วนอาร์แต่ล้วนต้องมาชาไปเนี่ยที่ยาไปกูต้องชาคุกิลูดีเล่นล้ำมาเลยเอลูตัวเองนะเนาะกลายเป็นล้ำบีก็แต่ล้วนต้องชาไล่ลุ่มเชนเนาะกูส่วนอาร์ยล้วนชดชดเนาะ
เอตุกะโรตุลั้นละเดอมีทาโหตะเลโหต้องมะชะหูตะยาเบกุอุเล่ไปไล่เดทีโลสมุเลยปะเวตะบิรุหิยะตองมอเต็ดไปแล้วเนคิไปตวานะปังกาเต็งปัตตะกังสะนิโกสิยะคนละใดเวลีลานะเรนะทะเตยันอยู่ไปมาฉะตะไกกะเลลานะมาหมอกทาบินิเตยนาสามิเตลามิอะทะเสตังวิมุสสิเน ตุกรรมฐานถ่ายไล่กรรมฐานจองตองไถ่เลมาตองตองมัวมาชื่อเดกรรมฐานจองเลมาตัวถ่ายนี่ดีတော့เตียธรรมจิตเนี่ยจะกูอ้าถอดตาเนี่ยเนาะกรรมฐานถ่ายเนี่ยเนาะคณิกะมาแล้วถ่ายพี่แล้วลงอ่ะเราก็กรรมฐานถ่ายเนี่ยรู้ตัวกรรมฐานนั้นลงด้วยเนี่ยสัวลาชอบพี่แล้วอ้าถอดลงยาเลยเลี้ยงเสร็จพี่แล้วแล้วอ้าถอดลงยาถ่ายพี่แล้วแล้วอ้าถอดลงยา เลี้ยงท่านยัดต้อนอิริยาบถเลี้ยงบ้านเนี่ยเตียธรรมจินตาดูก็อัธรจ้ะยาต้อนอาภิไถ่เนี่ยอิริยาบถดีใหญ่ผู้ชื่อดูไถ่เนี่ยอิริยาบถเนี่ยอัธรเดแล้วชอบพี่รออัธรเองเนี่ยตมะดีหาซ้วยเมยได้ไขงั้นได้จังหวะแล้วชอบพี่รอเนี่ยอัธรจ้ะเนาะญาติมาไหนก็มายัดพี่รออัธรเนี่ยนี้สนิทเลยเว้ยเนาะจาปูไล่ตะปอมัตตยัดพี่รอเตียรอ เวลาเวชีพเตียยาบ่อย่าอธิกเนาะญาติพิเศษไทยนี่พิเศษตวานลั้นชอบดีพิเศษเตียรู้ยามุอ่ะอติญญาอ่ะอธิกขึ้นนิเตนาสามิเตนามิตามวาสีได้กรรมฐานอย่างนี้ผมมาไทยนี่เตียเอาถอดไล่ตาอัฏฐสิทธังวิมุตติมิตุยะสิทธิ์กิริตาอาดอเรียนี่ขึ้นถอดออกเลยลึกตัวไปแล้วทุรสง เมื่อตอนนี้สระสิ่งนี้สระอจินจะพ่อยืดเรื่อยๆสิกอจินจะเย็นนอนนี่เลยบาดีเนี่ยอจินจะนี่ตั้งแต่สุดสากาดีกันล้อมมูทาร์เลยดอดาดีกันล้อมมูทาร์เลยโมหาดีกันล้อมมูทาร์กุศลีกูแก้ขัดจิตละสิกตานุปัตตนาสวาสิกกูแก้ขัดสิกกู contemplation of mind สิ่งกูตีพิชชาจะตีท้าพี่เราคิดเลยนะกูสิ่งนี้ก็คิดในใจเลยว่าโลกนี้ด้วยนี่ล่ะตัวมโหโลกนี้ด้วยนี่ล่ะตัวมโหมองนี่ด้วยนี่ล่ะตัวหาตะคุ่ยล้อมมือหมู่เราสิ่งนี้มาไปดูได้ดูได้สิ่งนี้เออพิชเชนนี่กูเราชิลุมยาวุสิ่งพิชตัวได้สิ่งนี้มาเปลี่ยนพี่เราเอเมกะโนท่าลาเรกะเอเมกุสิ่งนี้นั่นลูกเว้ย กุศลีพิจารณาเนี่ยพี่อันนี้ก็เสียงยันจิตเลยพิจารณาเรื่องนี้ผมมาเสียงยันต้องทำหมดเลยเอเรื่องเสียงยันต้องทำหมดเลยแก่ข้ามาแล้วว่าเรื่องน้อมมุขการอะไรดูได้เรื่องน้อมมุขการอะไรมองอะไรน้อมมุขการอะไรสิกิริยาเรื่อยๆเลยสิเอเรื่องนี้น้อมมาพิจารณาสูบีโร่จูซาบีโร่ตัดดีดีเปลี่ยนยาเรื่อยตมารีสวาอะไรเนี่ยเพศชาบีไรด้าน้อมส่งมาแล้วว่าลดตัวได้เลยสูบ ถ้าก็เบรมมาไม่ลาเราดอดาเลยเบรมมาไม่ลาเราโมหะสวาเลยเบรมมาไม่ลาเอริลูกิริตาเรียอายุเนี่ยเป็นรูปแบบที่สิกะเป็นรูปแบบอายุเนี่ยเตรียมเตรียมสวัสดิ์เนี่ยสิกะสักแค่ก็ลาลาบารามีโลภะเพี้ยนเดอันนี้มันดอดีมงคลมงคลเสียก่อนเนี่ยอายุเนี่ยเตรียมดอดาเรียเพี้ยนเดไม่ใช่ไม่เจนส่วนลูกศิษย์โมหะเรียเพี้ยนอะไรเอริลู ใครอายุเนี่ยสิเนี่ยสมีได้หาโลภะเช่นไรโทสะเช่นไรโมหะเช่นไรเนี่ยนิยากันดีดีเนาะเบลูอายุนี้เนี่ยเวทด้วยด้วยดาวาสุรามาเช่นลาเราบุโทสะสุรามาเช่นลาเราบุโมหะสุรามาเช่นลาเราบุเอร่าเราบัดโอละโมหะลุ่มยาวตัวเลยเสมาลุ่มยาวตัวลงเสร็จเส้นเส้นลุ่มยาวตัวลงเลยน่าสงสัยอะไรทำไมเสร็จทีสั้นเสร็จ รัตเมฆไข่มาอารมณ์รัตตวาลเอรัตเมฆยาวผู้บาลุธาตุสงวิปัสสนาเจริญเจริญวิปัสสนาเจริญเจริญเนี่ยตอนนั้นวันนี้เมื่อตอนนั้นวันนี้ผู้ตัวมีเจริญได้กันในการกามีเมื่อในการกามีผู้ที่เด็ดชัดตัวได้กันในการกามีเมื่อในการกามีผู้เส้นยังทรงวิปัสสนาเจริญได้กันรัตเมฆรัตโพลุสุระยาไรเดชเชิงไรนี่มาตุเสียกิริตาริกาลดต่อ เอราวัยยีจูบิโรเปียวละเนาะเอริอะเซนเนโย
Atasaitan vimosimi. Tuya saitya. Kili dhari, adwadiyari. Ti anna ukwari. Alunga lutwabi. Lutwabi suranet. Tuha pariyalaitaro. Lutwane saitya. Pariyalaitaro. Taito vaisa. Tisikata. Taito vaisa. Anupata. Puri alukwari. ปุเวนิวาสานุตติญญังโหละตุยาไล่เตเทวสกุโลโซเรทุจาเรญัสสิอเมนโหละยาไล่เตอาตวะเคยะโซเรกิริตาอาตวะริโกเนระตมะญังโหละยาไล่เตไอ้เฉยเมปุเวนิวาสานุตติวิสาเทวสกุวิสาโซราหาตมาริเยสวนอาเนยาดาริอาตวะเคยะจาโรวิปัตตนาสวนอาเนชาเร ตมฐานเนี่ยวิปัตตนาเนี่ยโตมุตมาริเนี่ยปัญญาเนี่ยทีนี้สวนอาศิเดไวยสัญญ์ตรงมาก็ชาศิไล่เดเอริโลยาศิไล่เดเฉยมาทุกข์ทุกข์กัจจังพุทธะตาทานะพระสัพพะยะเนี่ยอสงมาตุหาปิปิสงอ๋อไล่น่ะจิตตรงนี้ဖြစ်သွားပြီလို့ဆိုတယ်အဲ့တော့ဘုန်းကြီးတို့တွေမရမချင်းမြတ်စွာဘုရားအဆုံးမကိုလုတ်ပြီးပြီလို့ပြောလို့မရဘူး လုတ်နေစေပဲအဲ့တော့သူကြတော့ဖရာကဒီလမ်းကြောင်းကိုဒီလိုရှောက်ရတယ်ဆိုတာကိုဆုံးမထားတဲ့အတိုင်းလုတ်လိုက်တာပြီးပြီးဆုံးသွားတဲ့အခါကတံဗုဒ္ဓတ္တသာသနာမြတ်စွာဘုရားရဲ့အဆုံးမဆိုတဲ့ဒီဘောဓိပက္ခိယတရား 39 ခုနှစ်ပါးသူတဏ္ဍာမှာရရှိပြီးပြီးဆုံးသွားတာကိုရည်စွပြီးတော့ ကတံဗုဒ္ဓတ္တသာသနာမြတ်စွာဘုရားအဆုံးအမကတိရိမပြုကျင်သွားပြီလို့အခုလို့မတိကတိရိမပြောကြခဲ့တာပဲဖြစ်တယ်ပေါ့အဲ့ဒါလို့မတိကတိရိမပြောကြခဲ့တဲ့ရှင်မေသကသူ့ရဲ့နောက်ဆုံးဘဝမှာလည်းပဲသူဒီစကားကိုပဲထပ်တလဲလဲပြောဆိုခဲ့တာမှတ်တမ်းတင်ထားခြင်းဖြစ်တယ်ပေါ့ထေရီကာထာပါဠိတော်မှာဒီအကြောင်းလေးတွေကိုမှတ်တမ်းတင်ထားတာစိတ်ဝင်စားစရာအလွန်ကောင်းတယ်ပေါ့တခါ 24번이야ဖြစ်တဲ့မိတ္တာထေရီမရှင်သွဲစကားမှတ်သားကြည့်ကြရအောင်အဲ့တော့မိတ္တာဆိုတဲ့ထေရီမခုနပထမဆုံးကစိတ္တာထေရီမအခုဒုတိယမိတ္တိကထေရီမအခုကမိတ္တာထေရီမအဲ့ဒီမိတ္တာထေရီမရဲ့ရှင်သွဲစကားကိုမှတ်သားနိုင်ကြည့်ရဒီမိတ္တာထေရီမဟာ ตุบวะสาจองเบยอะนี่สาถาตรงนั้นโซ60ตะกว่าแต่กะวิปัตติพุทธะซะป่วยเนี่ยวิปัตติอีสระอารมณ์อ๋อเจนีวิตานะเมป่วยรอဖြစ်ဘာလို့เจนีတယ်လို့ပြောရအောင်ဆိုမြန်မာနိုင်ငံအန္တူရီယာပေကြီး17တုပ်ကိုလေ့လာကြတယ်လေအဲ့ဒီမှာဝိပတိတ္တသနမတုသကုမန္တတသီရိမတော် တိခေတံပစ္စံနမတုသဘာဘူတာနုကမကောဒီလိုနုကံပြီးတော့ဆိုပြေကြီးတဲ့မှာပါနေဝိပတ္တိမြတ်စွာဘုရားဝိပတ္တိတိခေဝိတ္တကုနော်ကကုတ္တနာကောဏကမနာကတ္တပအဲ့ဒီလိုဖရာခွန်းနှစ်စုဂောဘဖရာပါအလုံးဖရာခွန်းနှစ်စုနမောတတ္တနံတမန္တမௌဒ္ဒနံလို့ပြေးထဲမှာပါတယ် အဲ့ဒီဖျားခွန်းနှစ်စုဒီအတ္တနာရိယတုံမှာလည်းပါတယ်ခန္ဓာတုံမှာလည်းနမောတတ္တနံသမန္တမௌဒ္ဒနံဖျားခွန်းနှစ်စုသို့တော့တမ္ပုဒ္ဓိမှာတော့ဖျားတွေအများကြီးပဲเนาะတမ္ပုဒ္ဓိကထာကြတော့ဖျားတွေအဲ့တော့လောကမှာပွင့်သွားတဲ့ဖျားတွေအများကြီးတဲ့မှာဝိပတ္တိကစပြီးတော့ဒီခွန်းနှစ်စုတွေဘာဖြစ်လို့ပြောရလဲဆိုတာလည်းအကြောင်းရှိဖျားပွင့်တာဒီခွန်းနှစ်စုကြည့်တယ်မဟုတ်ဘူး သမုဒ္ဒိတေမှာပါတယ်လို့ဖရာတွေစုပေါင်းများစွာပွင့်နေတယ်ခင်္ဃာဝါလူတဲစုမကဆိုတာခင်္ဃာမြေထဲမှာရှိတဲ့တဲလုံးတွေကိုရှုံးစီလျက်စွာတဲအရေအတွက်နဲ့ဖရာပွင့်နေတဲ့အရေအတွက်မပြတာဒီစကားကလို့ပြောတာတော့ဆိုသူကတန်တရာကြီးကတိတ်ကြတိတ်ကြလို့ဒီလိုပြောနိုင်တယ်လို့ဆိုတယ်အဲ့တော့ဒီမှာကျတော့အတ္တနာရိယတုတ်တို့ ခန္ဓာတုတ်တို့ကြတော့ဒီခုနှစ်စုရင်ဘာဖြစ်လို့ပြောလို့ဆိုတာအကြောင်းရှိတယ်ကွာဒီကနေ့ခေတ်ကဘာထဲမှာ
ที่พยาคนสุเยตวีตามกาลีย์สิ่งนี้เสร็จจะเนี่ยพยาเรียตวีตามกาลีย์มิใช่หรอมิวสเตติมิจานาอุรุสุโรนเอาเลยรู้เนี่ยปองดาจ่าตองวิปัสสนาสัมยาเยตวีเปรมาสีราตองสุจมัติมาสีนี้เลยลูกยิ้มมาลองสีรอจมัติมาสีวิปัสสนาที่คิดไว้เดิมที่พยาเรียมิวสเตติจะวีตามกาลีย์ ชมาติมาสิ่งนี้ดีเลยสิ่งนี้ดีด้วยจ้ะตัวเยตวีตาวการีสีดาวุทิชาติสิ่งนี้นโมตัตตานันตมันตมุตันกว่าโลกาจีเดมาเดวีอจุนจันสิ่งนี้เลยอ๋อทำไมมัตตันมาเจ้าเกวดีเลยปอกอ๋อและจันทำไมมัตตันนี้มัตตันยี่ดีสิ่งนี้ดีเลยปอกเดวีดีสิ่งนี้ดีด้วยจ้ะเอริทำไมมัตตันยี่ดีสิ่งนี้เลยพยาคนสูบูดาเลนจีมา พอใจไหมพี่เด็กบอกจะเนี่ยพยาธิการอ่ะมาแต่งนี้ไม่ใช่เราบุตรที่สุดเลยมาแต่งนี้ตั้งแต่เด็กก็คงถ้าโตก็ยังดีตัวเองที่ดีดาวก้าวสูงจะโน้มอริยาพิเดียที่ดาวก้าวเปลี่ยนเนาะอริยาพิเดียที่ดาวก้าวเปลี่ยนตัวมันจะโน้มวิบัติพยาธิสาบีพยาธิคนสูงเลยที่ดาวก้าวเนี่ยจะเนี่ยดีเลยถ้าจะมุที่ดีดาวก้าวเนี่ยยินยอมบีร์ พยาคนสูงที่ดูสูงแล้วที่ดูมาตาจ้าเอรู้ไม่ได้เฉลี่ยมาวิปัสสนาสัมยาเลทมาตัวไม่มีมาไม่ได้มีตัวผิดแค่ไหนคดียามีว่าไม่ได้มีตัวผิดละเอริมาเลยว่าพันธุ์มันดีสุดเลยยาสัมยาเดินตรงไปพยาหูเอ็มจะมาจิโนลิซาเลยพันธุ์มันดีแต่งดีกัน พี่พันธุ์มาสมัยนี้ชีเดบ้างเอริพันธุ์มาเมนี่ยังดูว่านั่นเรื่องตุ๊บเช็คให้ไอ้นั่นเรื่องตุ๊บเช็คมุทังเอะไรเอรินั่นเรื่องตุ๊บเช็คนี่แหละใช่ไหมนั่นเอาไปจ้าจ้าลาจ้าเลยยาสับยาเลยจ้าลาเลยยานารีเลยจ้าลาเลยไอ้ทำไมยานาเทรีมาตัวอู้ฮะตุ๊บจ้าลาเอริเทรีบ้าง จีนูดราปวาบีโนสังเนวุสงเนสังกับบีโนวุสงลูไลเด็กตัวนั้นเรื่องตัวตัวลูไลเด็กกูดูโลกาสระเจ้านายเนี่ยกูดูเล็บจะได้มองกูกูดูเล็บชิดปากตาหัวเบี้ยวไอ้มาจีนูลิซาบีโนเอริยานาเทริมาลูสังกันเล็บเชื่อบีวุสงเต็งเอาวุสงลูทั้งไลทับเสด็จ เอริกูดูกอมุยสฟานเนตุบัวซาเตนลาบิโดนาวโซกอร์มาบูระเป็นอะไรข้ามาจารอตัวกับปิโลมิวมาปากุยเมนมีลาพิเดกับปิโลมาตากุยเมนมีลาพิเดตั้งจับดูมิวเรมลาบิโดพิเดเอรุปากุยเมนมีพิเดกมีเรื่องอะไรมีตาดราบวงเวนดาบีเรนนามา ตัวอะไรเว้ยไม่ได้เทียร์อะไรเว้ยไปกูดีมากใช่ขันยูได้เหรอพี่มีอะไรไม่เอาเลยไปกูดีมากใช่ไหมเอริไปกูอะไรพี่รอตัวน้าสมะตัวเจนเจนโยโกอัตโตเคเรลูกวัวเรื่องอะไรเจงอะไรดีวัวเล็กเด็กกูดูดีเอริกูดูดีอยู่ยิ่งยงไหลพี่รอตัวเย็นเย็นสักอะไรอะบาริกี่อะไร ตัวยานะที่ที่อาบิเดียมเนี่ยชาลาเด็กคำตุกันเยอะนะสาธุเด็ดเต็งเป็นสาธุเต็งยาสับเป็นคำตาอัจฉริยะปาริฮาริยาเป็นคนสาอัจฉริยะตุตมังเกตังอุปโภคเต็งอุปการเกษตรตุลกเฮเรกุโดสวัสดิ์เนี่ยดูเรียยินเนี่ยมาสิ่งนี้จัดเด็กกูบาริเลวเดสระมามาเยมามาตาลาสิ่งนี้จัดเด็ก เอ้าตัวอุโบสถเนี่ยวาตนาปางเนี่ยอุโบสถีลาแบบยังไม่เคยสร้างก็นี่คือมาเลยว่าจะช่วยบริสุทธิ์อุโบสถ์เนี่ยแบบยังไม่เคยอุโบสถีลาเมียนอยู่จานะดูดิสิส่วนส่วนนี้เนี่ยลุกเลยลุกทักสิจังเอ้าอุโบสถเนี่ยส่วนนี้อะมาชิคกี้เกรียสร้างตรงนี้สิเดอุโบยติฮะสาดเอาจะดีจะเสร็จเรียนยาวสร้างนะเป็นสาดจะดีจะเสร็จง่ายอุโบสถีมาสร้างเนี่ย ยาสับไปกันได้ใช่ไหมลาซานเชียมาสร้างเนี่ย
ลาซอชิยะมาสอนอ๋อลาซันลาซอชิยะอุบุลีเยชิตะละมาเลดะเรอะริอุบุลีเยลงตุหามะเปมะกวยสอนเนี่ยมากะปาฏิหาริยะปะเข็นสาปาฏิหาริยะปะขาสาตีจาแล้วเวตุอุโบสอนมีเดอ๋ออโจปูนี่นะวะตีจาสอนสุโลระกะ 14ရက်တူကိုစင်17ရက်နေ့ကျူဆောင်တယ်။ဆောင်ပြီးတော့နောက်ထပ်အပူလေးဆောင်လိုက်တယ်။အော်3ရက်4ရက်သူကဥပုသ်ဆောင်တာ။အကျိုးပူနေတဲ့ကဆောင်တာ။ထူးခြားတဲ့ဝါရင်ကာလာတို့ဘာလို့ဆိုလို့ရှိရင်လဲ။ဒါနဲ့ဥပုသ်ဆောင်ပြီးရှိကြ။ပြောမယ်ဆိုရင်တိတယ်။တချို့ဆိုရင်ကိုယ့်ရဲ့မွေးနေ့ဆိုပြီးတော့ဥပုသ်ဆောင်။မွေးနေ့ကိုလည်းဥပုသ်ဆောင်။ဘလုံးကောင်းမြတ်တဲ့ကုသိုလ်ကောင်းမှုတွ
ตัวเราจะกุตุวิญญาณชุมจักเอ้อตัวสัตว์ตะติงเปสะตะติงยาสะปะคะอัตถะมีปาฏิหาริยะปะคินสาตีตะ4เนี่ยนี่แหละยืเฉยพี่แล้วอัตถังกะตุตมะนะกะตุตมะกะตังอุปโภทะตังอุปาคิเสอุปุสราวตัวเองอาศิบาลเนี่ยเปสงเนี่ยอุปโภกุตุหาตะ4จะสาสังตงเนี่ย เออหลอกมาอุบุอุบุสระตะชาวาดาเนี่ยแหละอุบุสอนน่ะชื่อจักไปชื่อได้ชื่อได้ตลอดอยู่จะเช่นน่ะปุจิมาตุโพธะวาดาเนี่ยอุบุกะตัวเองอ่ะชื่อเช่นเนี่ยปิสงเนี่ยอุบุสุติมาอุปวัตตะอุปสระปิสงน่ะวัตตะก็นี้ทายน่ะโกจินเตยาผู้อุทุกขลิ อุโบสถเนาะโคจินเตยาเนี่ยปิสงอนี่เลยสุดาตมัฏฐาได้เยอะมาตะตวาระกองๆไม่ตัมมิตัมมิจิมะตัมมิจิมะเพียงเอาตุเนี่ยแต่ตัจฉิมะช้องเลยตุเนี่ยองค์สรโคจิมะช้องเลยหมอเม็ดเต็งหาอุทุตะลีนุ่มเม็ดพี่แล้วช้องจินอาเมมาสริยะอัญญะต้องมีรงจินหาช้องเลยมุตตาวาทะเนาะ ตุระเมริยะဆိုတဲ့ဒါတွေကရှောင်ကျင်တယ်ဝိကာလဘောဇနာနည်းနည်းပိုင်းမှာစားတယ်မောလဲချိန်မှာမစားနည်းနည်းပိုင်းမှာစားပြီးတော့မောလဲချိန်မစားဘူးဆိုတာသူတော်စင်တွေရဲ့တလေထုံတန်းစံလောကမစားဘဲနေတဲ့ဥပုပ်မဟုတ်လောကမစားဘဲနေလို့ရှိရင်လူကိုဆင်းရဲအောင်ဟမ်ဒုက္ခဖြစ်အောင်လုပ်ရရောက်အတ္တကိလေသာမှုခေါ်ဒုက္ခရောက်အောင်လုပ်တဲ့ပုံစံမျိုးဖြစ်တယ် ဒါကြောင့်မို့မြတ်စွာဘုရားရဲ့ဇီဝကျက်ကမနေ့ပိုင်းမှာစားပြီးအချိန်နေပို့ရအောင်ဝိကာလဘောဇနာဒီစနနာယာနေ့နောက်ပိုင်းမှာမစားတော့ဘူးမနေ့ပိုင်းနေ့တစ်ချိန်မှာစားသူတော်စင်သူတော်မြတ်တွေလိုက်နာလေးရှိတဲ့အချိန်ပိုင်းပဲလို့သူတို့ဆိုလို့အဲ့ဒါနောက်ပိုင်းမစားခြင်းအပြင်ကျမရေးအတွက်လည်းပူကောင်းတယ်လို့ဆိုပါပြီလို့တော့လူတွေကလည်းညတော်တပြေးစားပြီးတော့အိတ်ကြ လူကလည်းအိတ်နာဥကလည်းအိတ်ဥကိုတော့အလုတ်ပေးထားပြီးကိုကတော့တခေါင်းခေါင်းအိတ်နေမတရားရရောက်တာပေါ့နော်ညကိုစားပြီးတော့အိတ်လူကတော့အိတ်ဥတွေကလောက်ရတယ်ထဲထဲမှာအစာတွေရှိနေတယ်ဒီမှာဒုက္ခတွေရအဲ့ဒီလိုအလုတ်တွေပေးထားပြီးတော့လူကအိတ်ကြအဲ့ဒီလိုဖြစ်အေးညစာမစားတော့ဘူးဆိုဥလည်းအနာပေးလိုက်တယ်ပေါ့ အဲ့လိုနေတော့ဒီဝိကာလဘောဇနာလဲနောက်နိစ္စကိတာဝါရိတာဆိုတဲ့စိတ်ထဲမှာပျော်ဖို့အပြင်းဖြေဖို့ဒီလိုစိတ်ကိုအာယုန်နေနဲ့ပျော်အောင်လုပ်တယ်ဆိုတဲ့စနစ်မလုပ်တော့ကိုကိုလှပအောင်ပြုပြင်နေကိုကိုနှစ်သက်လောင်လုပ်တယ်သူတော်ဘာကိုကိုနှစ်သက်လောင်လုပ်တယ်ဆိုအလုပ်တွေမလုပ်တာအောင်နိစ္စကိတာမာလာကနာလို့ဆိုတယ်အဲ့ဒါတွေရှောင်လိုက်တယ် ရှောင်ပြီးတော့အိယအိတ်တဲ့ကံစိန်ခန္ဓာမျိုးမဖြစ်အောင်ဥစ္စာတေနမဟာတေနကိဉ္စီခန္ဓာနဲ့အိတ်တဲ့အိယမျိုးတွေနဲ့မအိတ်ဖဲနဲ့နော်စံပေါ်ဘက်အိတ်အဲ့ဒါလို့ရိုးရိုးရှင်းရှင်းလေးအိတ်တဲ့ဆိုရင်ဒီအနေထားမျိုးနဲ့တရားဓမ္မကျင့်သုံးလို့ရအောင်ဥပုသ္တိလာဆောင်တည်လို့ရှိကြတယ်ဗောအဲ့ဒီလိုသူဟာဥပုကိုတေယုတ္တိတလေးတစား
ที่อุโบสถีลาฮะยศวิญญาณเราได้ตัวเดียวนี่เดียวมาแล้วยศวิญญาณจะขาดงั้นดาวเรนนั้นนับยินนั้นสีเวมาที่แต่จำไม่ยินไม่งงเดียวละสิแต่จำไม่ยินอะไรไม่งงเดียวหรอกนับยินก็นับดีสีเวจะลาเรนนั้นดีงาลูกจะชาบชิดเช่นยังไม่รู้อุโบสถ์ยังไม่รู้ตัวฮะอุโบกองสองเลยแต่จำไม่รู้ ตุมยาเรตตาเรอชัวเรตจามินเชติงาลูเดชาพิชิตอุโบสถ์ยาลูตะการุงาตจามินีไอ้นั่นเป็นสีเวมาแท้จริงบีรบเจ้าจางตอนสิเอราวมยศวิญญาณยินยมีรบเจ้าตจามเจ้าเรสกาตจามเช่นในเนลุเจ้าเรสกาฮะมาปีสมุเรอุโบเยสวัยปฏิริไม่เหม่งวานก็ตะเกียบเจ้าเนี่ยเจ้าไรจ้าปุถุการุงสุ ยานดาปกูอาเมติสกาเปียวเดนเนเรงาลุยยานดาพิเศษเนี่ยไม่ได้อุโบสถ์ยาลุที่เอาเปียวลุยาเลยลุสุลุเลยเนาะไอ้เราเดชานเราเปียวเดชานเราพิพูรุบาลุมเลยเพราะอะไรยานดาที่เอาพิเศษในเนื้อเลือดยาสับยาดิลุสหัวใจลุยไม่เสร็จที่กูเจนเดียห์อันนั้นวิสัตถุขาลุสุเลยพิเกเนชนะกูปิจวันให้ลุพิเกเนชนะกันนี่เสร็จแล้วพี่รอเส้นเราเอเจมุ วันตามุจินุมุขณะกุญญ์ยังมุขณะกุญญ์ยังมุขจำจุบีทุกข์สุเลยกุชานามุสิชานามุทุกข์สุเลยกุชานามุสิชานามุยาลายตมาดีสุเลยสิจินเยมุยาลายตมาดีสุเลยสิจินเยมุยาลายเลยสิเสถาวุฒิธาตุนาลูกคนอะมังกามีมุริพิลานัยนะโอ้เอริลูกุ้งเส้นนี่เนี่ย เท่ากูเลยยาสอบจิ้วในนับสิบเก้าเจ้ายาสอบยาอุโบสถ์นะยาหน้าที่ของฉันในเนื้อลูกที่ดูข้อรับเช็ดเด็กบ่เอเดนลูไม่จ่าเทริมังหาเลยเว้ยตุกุไรเสบาดีลาเนียนเนื้อลูเทนดิสอชอกเฮลาตัวเท่าสามีรอเพียวเจนเพราะว่ามาเลยตัวอุโบสถีลาเมียเก๋บ่เทวะกายาพินันที่นี่ อะไรลูกบอกดีนะสองดีแกจ้าดูนับยี่กูเชนี่ยาวแค่ไหนปะเพราะว่าเข้ามาเลยนับยี่กูเชนี่ยาวแค่ไหนอะไรลูกนับยี่เชนี่ยาวนับปีเดียวนับปีสักเอเกน่าบัดเดน่ามงดาตังกาติปารุดทีกันนี่จ้าเราตัวเอเกน่าบัดเดน่าดูดีสาระนักคุยสิเนี่ยปะเนาะเบรฟัสเย่ ไรฟัสเย่สปาสัญญาสายสวาสุเอเดลูกูเกิดตรงด้านซ้ายใช่ไหมเจ้าเชื่อว่าเราเนี่ยเชิงซ้ายอะไรท่าตะคุบเจนนาเรียกว่าที่ได้ชื่อว่าบ่เนี่ยไรฟัสสามเองยานีสามยาสามเองอะไรนักกูอธิการสามีสามเองเราสามีเดิมมาเราเป็นอยู่เยอะตรงนี้ปีปาร์ตระตะปัตตะนันเดสะไรฟัสมาเปลี่ยนเปล่า เนาะกูคิดเดียวเนาะลันช์สวัสดิ์ชาร์มาเช็ดเนาะลันช์เที่ยวนี่ก็จะได้มาเวลาดีเลยบรันช์สบายเนาะเนาะบริการสเนลลันช์พาวมีเนาะบรันช์เลิกทานเลยทัดตัวทานเลยปุ๊บเนาะเอริลูทันตัวยาดีเลยซาเร่ซาซาดีย่าละเอริลูมันเนี่ยซาเร่ซาเร่ย่าซาซาเร่ทีนักกูทีกับซาซาเอริทีกับซาซานักกูเลยไหม ยาสามยามันได้เผยสาบุตรใจจนเนี่ยยาสามสาบุตรมาใจจองกูเอร่าจองตัวฮะติสสะเอกินาพัฒนาอากูจะใช้เมษาเดชสาสามอยู่ตัวสังเกตเลยมงดาตังอาทิปารุดเขาเนี่ยเป็นเจตสวินิเจตาร์มงดาตังอาทิปารุดที่ตัวเจเนวิโยเนวัดเองอันนี้เลยช่วยยมบิดอทาร์ อากูใช่มาเลยตัวแต่ถ้าสาบีรอเต็งอังวุบีเป็นคนนี้เล่นนี่เฉยมาที่ว่ากายนับปฏิหารไอ้ยังว่าเราอุโบสถ์เนี่ยนับยี่พิชเช่นนับยี่พิยาวาลุอิรุสุตองเนี่ยอากูจะรอที่เราหมดเราหูเด็ดตู้ยาสิทธิ์ตะกอราเรียเปล่ามาปีรอแต่ถ้าได้สาบีรอเขาเนี่ยเปล่าเยอะแต่ถ้าได้สาเต็งอังวุบีรอเป็นคนนี้มาเนี่ยเล่นได้คำที่ว่ากายนับปฏิหาร
เพราะมันนับเสียชินเสียตู้มันทำเพราะมันนับเสียพูดลูกดำหอบหูเลยนับเสียพูดลูกดำหอบดีเดียวจ้าตู้ฮะตู้ตั้งนามาชีเลยกิริตาลีปูลองมูริยงเย็นจ้าอ๋อวิปัตนาเดียเช่นเดียวกันเดียวกูอัตุดาอัตุไรเด็กตีลาโกชีคามิโยอัตุไรดีเดียวจ้าวิปัตนาญาณิยาเส้นเส้นเจ้าลาบิโย นั่นลงมาคือปูหลงสีแดงคือดีตาลีอาลงคือเพชรชาบีไม่เกเรกบ่วิเนียเฮเดียจันแล้วก็ยิมาเบบว่ากูบอกไม่ต้องด่าเราไปเนี่ยตู้เย็นเนี่ยนั่นลงเนี่ยมาสีเลยคือดีตาสุเลยปูบ้านสีแดงเนี่ยที่อะไรกูเพชรชาบีไหนเกเรกบ่วิเนียเฮเดียจันแล้วก็ยิมาเบบว่ากูบอกไม่ต้องด่าเราไปเนี่ยตู้เย็นเนี่ยนั่นลงเนี่ยมาสีเลยคือดีตาสุเลยปูบ้านสีแดงเนี่ยที่อะไรกูเพชรชาบีไหนเกเรกบ่วิเนียเฮเดียจันแล้วก็ยิมาเบบว่ากูบอกไม่ต้องด่าเรา
ကိုဖယ်ရှားနိုင်ခြင်းမဖြစ်တဲ့ယနေ့နှလုံးထဲမှာရှိတဲ့ကိလေသာတွေကိုဖယ်ရှားပြစ်နိုင်မှာတကယ်ကိုအငြိမ့်တတ်ကိုရရှိချင်မှာဖြစ်လို့ခွေးကြီးတို့တွေလည်းပဲယနေ့နှလုံးထဲမှာရှိတဲ့ကိလေသာတွေငြိမ့်နိုင်နေညာငြိမ့်အောင်ကြိုးစားမှုဟာရပ်ဖို့ရရဲ့အဆုံးအမဖြစ်တဲ့ဆိုတာကိုယ်စီသဘောကျပြီးကျင့်ကြံကြိုးကိုအားထုတ်တော်မူနိုင်ကြပါစေကုန်သတည်း ปิตตปุญญังตัตตวามยาสวาเปยังกวางฉันนาจะวาสีปัตตวามยาสวาเปยังกวางฉันนาจะวาสีมิตรายีจังตรงกับฉัน ญาณจะบาสิญาณจะบาสิวิฏฐายจังวิฏฐายจังตองลาภังญาณจะบาสิเตสิจัมมาเตสิจัมมาสิกขังนาโลยะสันตะปิบาสิ เตสิจัมมาสิกขานาโลยะสันตะปิบาสิโหลันตะทุกขะติงกะสามิตตะปุญญิงจุติงกะมามโนตระติตะวิตังปวายันตุทุกขะนะกะมิตตะปุญญิงจุติงกะมา สุบังปุอะมิตตะตะหูยอมอยู่ปังเวงเวลามินิยอญิเสยุงบ่ทรงยะอัจฉิญญ์ตะเบตังจิเมอุตตงโลกมยาสวาตัตตวะทุอิมโนตระติเมญญ์ผู้สิ้นเอจิลินติเยสินติติงสิงหะลงติหูโตเยอัยเนอตรินัยทุกขะเปกะสาสินทาวระอิญญ์จิตาตายาปวนังฉันนะทุกขะติหูโตกุมุตตระจาบานุติ โพลันดาวันตาชวยมิวมงลุเลยจีนุเวจงผู้ป่วยญาณกุณีภิเวตุกันนะกาลีอองลีเตยอเสตินเปญปิติติหุโตยะนันโนติปวายันตุกองสวาปะตุยใจไหลเวณีจะมาสิงงตะดี